హయత్ నగర్ లో ఉన్న మదర్ డైరీ దగ్గర ఉద్రిక్త పరిస్థితి నెలకొంది. డైరీలో పనిచేస్తున్న బాల్ నరసింహ ఒక్కసారిగా కుప్పకూలాడు. వెంటనే గాంధీ ఆసుపత్రికి తరలించగా చికిత్స పొందుతూ చనిపోయాడు. అయితే గత 30 ఏళ్లుగా మదర్ డైరీలో పనిచేస్తున్న నరసింహకు 4 నెలలుగా జీతాలు ఇవ్వకపోవడంపై ఒత్తిడికి గురై మరణించారని కుటుంబ సభ్యులు ఆరోపించారు. నరసింహ మృతదేహంతో మదర్ డైరీ ముందు ఆందోళనకు దిగారు. లోపలికి వెళ్లేందుకు ప్రయత్నించగా పోలీసులు అడ్డుకుని పరిస్థితిని అదుపులోకి తీసుకున్నారు. హైదరాబాద్ లో